잠깐만, 여기 조금 무섭다. 저 나갈게요. 뭔 소리예요 지금 이건? 짠. 안녕하세요. 자, 또 저는 산에 왔습니다. 여기가 무슨 산이냐면요. 가면서 보여드릴게요. 일단 가방 메고 떠나자고요. 여기는 등산 시간이 그렇게 오래 걸리지 않는다고 해요. 제가 이곳을 너무 와보고 싶었거든요. 약간 어떤 느낌이랄까, 극기훈련 하는 그런 느낌? 아니지, 극기훈련 아니고 뭐라고 하지? 약간 그 무서움을 체험하는 거 있잖아요. 제 생각에는 이제 좀 재밌을 것 같아가지고 여기를 왔습니다. 여기는 조비산입니다. 조비산 가든을 내비에다 치고 오는데 이 가든 안에다가는 주차를 할 수가 없고 그 바깥에다가 주차를 하고 걸어갑니다. 그리고 지금 차가 제 차 한 대밖에 없어요. 아마 오늘 저밖에 없지 않을까요? 좋죠 뭐. 가보자고요. 초반 등산로는 이렇게 아주 잘 정비가 되어 있습니다. 올라가기가 아주 쉽게 되어 있어요. 여기 뒤에 이렇게 묘지들이 있거든요. 오늘도 여러분 하늘이 너무 좋아요. 지금 제가 조금 늦게 출발했거든요. 저쪽에서 해가 지고 있습니다. 너무 예쁘네요. 여기는 해발 고도가 300이 채 안 돼요. 지금 제가 가려고 하는 장소까지 한 20분에서 30분? 저의 속도로 생각하자면 30분 생각하면 좋을 것 같아요. 동굴에서 정상까지는 또 얼마나 걸릴지 궁금하네요. 한번 가보자고요. 눈이 없어요 여기는. 이 황량한 나뭇가지들만 남아 있습니다. 이 친구들이 이제 조금 있으면 이제 잎사귀가 나오고 푸릇푸릇해지겠죠? 너무 가까운 것 같은데? 벌써 도착인 것 같은데? 뭐지? 지금 등산한 지 5분 정도밖에 안 됐거든요. 근데 어디선가 지금 사람들 소리가 들려요. 뭘까? 제가 가는 그 동굴이 이미 사람들이 와 있는 그런 느낌이 들거든요. 이 평일인데도 불구하고. 아닌가? 뭔 집이 있냐? 어머, 뭐야? 집이 한 채가 있네요? 산속에? 어머, 흉가야? 무서워. 여기 봐요. 집이에요 집. 되게 무섭다. 사람이 살 것 같진 않고요. 그냥 조금 있으면 허물어질 것 같은 그런 집입니다. 사실 이곳은요, 제가 혼자 오기보다는 저희 강아지 따시기를 같이 데리고 올 생각이었거든요. 이곳을. 따시기는 지금 없지만 지금 저 혼자라도 왔습니다. 우리 따시기가 이제 돌아가시고 나서 주변에 사람들이 강아지를 한 마리 더 키우면 어떻겠냐 이런 말씀들을 좀 해주시는데 아직은 제가 준비가 안 됐다. 다른 강아지를 키울 수 있는 그런 마음적인 준비도 안 돼 있고, 그래서 다른 강아지를 데려오기가 쉽지가 않습니다. 다 온 것 같은데. 백패킹을 주로 평일에 다니다 보니까 제가 항상 혼자 있게 되는 상황이 되게 많거든요. 많이 무섭지 않냐고 물어보시는데, 사실 저는 귀신 같은 건 잘 안 무섭거든요. 그런 거 잘 믿지도 않고, 눈으로 제가 보질 않았으니까 좀 안 믿어요. 그런 거는. 사람은 무섭습니다. 오늘은 아주 유명한 곳으로 와서 이미 누군가가 자리를 펴고 이제 쉬고 있을지도 몰라요. 제가 오늘 조금 늦게 출발하긴 했거든요. 제 텐트 칠만한 자리 하나는 있겠죠. 되게 독특합니다 여기. 느릿느릿 걸어와서 딱 30분 걸렸네요.
와. 쭉 들어가 볼게요. 어머, 더 이상 진행이 안 되겠는데? 무서운데? 여기다가 불을 피운다고요? 동굴 안에서? 헉, 어머. 아침에 와서 치우기 바빠요. 아 진짜. 그가 오바이트하고 막 그대로 가지고 그냥 흙에 붙여 가야 되는데 진짜 빽빽히 하는 분도 있지만 네. 올라오는 분도 많다는 거. 여기 난 진짜 그럼 텐트 어디다 치지? 막 똥 싸놨다가. 아니 더 안 하면 안 들어가면 돼. 아 나 진짜 못 살겠다. 그 동네 앞에다가 쓰레기 봉투 그대로 동네 마을에다 놓고 가니까 동네 사람들이 이거 쓰레기 안 치워요. 그 시청 거기 시청에서 이게 쓰레기 잘 안 와요. 안 되니까. 여기 또 이만큼 훈련할 수 있는 데도 없잖아요. 네. 또 암장이. 네. 그래서 막 패내니까봐 메카예요 메카. 그러니까. 여기 저 유튜브 올리시는 분이세요? 네. 이름이 어때요? 산소녀예요. 얼굴을 어디서 봤다고 했더니 전국에 막 저런 데 다니죠? 네 여러 그죠? 데로 다니고 있어요. 네, 여러 군데 다 반갑습니다. 아 예, 반갑습니다. 나중에 또 유튜브에서 봐요. 아 예 알겠습니다. 감사합니다. 제가 여기 올라오는 길에 사람 소리가 들린다고 했잖아요. 이 동굴 보이시죠? 여기서 주말에 백패킹 하시고 동굴 안쪽에 들어가서 막 똥 싸고 그런대요. 모닥불까지 피우고 막 그런다고 하네요. 저 동굴 안에서. 왜 그러는 걸까요? 아 진짜. 들어가 볼게요. 제가 아까 너무 시꺼매가지고 못 들어갔는데 너무 꼼꼼해. 나 못 들어가겠어 진짜. 진짜 뻥 안 치고 무서워요. 저 천장에서 물까지 떨어져요. 괜히 기분 안 좋아. 오 여기 되게 무섭다. 야 그래도 제가 들어왔습니다. 이곳을. 지금 여기 있는 장비들은 클라이머 분들의 장비들인 것 같거든요. 동굴은 여기가 끝이에요. 이렇게 천장을 보면 잠깐만 여기 조금 무섭다. 저 나갈게요. 거의 이건 바위산이야, 바위산. 아까 멀리서도 보였단 말이에요. 지금 이게 굉장히 크다는 거예요, 이게. 저는 이곳에서 산 정상까지 한번 올라가 보려고 합니다. 얼마나 걸릴까요? 200m니까 얼마 안 걸릴 것 같아요. 조금 무섭습니다. 뭔 소리야 이건? 뭔 소리예요 지금 이건? 뭐지 나 왜 무섭지 오늘? 저 동굴 안에서 뭔가 소리 나는 것 같거든요? 아 곤란해 지금. 무서워졌어요. 일단 정상에 올라가 보자고요. 정상으로. 그 클라이밍 하시는 분들도 다 내려갔고 백패킹 하러 오시는 분은 아마 없지 않을까요? 저밖에 없을 것 같은데요? 왜 이렇게 계단이 많지? 왜 이렇게 계단이 많은 거야? 계단이 높아요. 높아. 조비산 정상에 올라왔습니다. 자, 이곳도 제가 생각했을 때 일출과 일몰을 동시에 볼 수 있는 그런 곳인 것 같아요. 여기에서 텐트를 설치해도 될 것 같습니다. 경치가 정말 좋네요. 해발 고도가 294m입니다. 해발이 높은 곳에서 보는 그런 경치하고 조금 낮은 곳에서 보는 경치하고는 조금 느낌이 다른 건 있어요. 좋네.
저는 다시 동굴로 내려가겠습니다. 오늘은 동굴에서 하룻밤 잘 거니까요. 아, 요즘 하늘이 너무 멋있어요. 구름들이 미쳤습니다. 너무 예뻐. 생각보다 되게 웅장해요. 요 밑에 이렇게 동굴이 있다는 게 너무 신기하지 않아요? 이제 등산객이 올라오진 않을 것 같아요. 그리고 이 클라이밍을 하는 클라이머들도 지금 시간에는 올라오지 않을 것 같거든요. 이렇게 해발 고도가 낮은 곳은 이런 곳에 오면 저는 텐트를 좀 늦게 치고요. 조금 해발 고도가 높은 데를 올라가면 어느 정도 시간 되면은 그냥 칩니다, 텐트를. 해발 고도가 높은 데는요, 등산객들이 그렇게 오질 않아요. 늦은 시간에. 더 늦기 전에 이제 텐트를 쳐볼까요? 점점 어두워지고 있어요. 딱 좋아. 제가 이 가방을 너무 함부로 굴려가지고 이게 때가 많이 탔거든요. 가방을 안 빠는 게 아니에요. 빨았는데도 불구하고 안 져요. 하도 막 걸려가지고. 날이 풀리긴 풀렸나봐요. 이게 연결이 잘 돼요. 오케이, 좋아. 오늘은 베개도 챙겨왔습니다. 짠. 침낭 주머니에다 다 케이스를 모아둡니다. 오늘 날씨가 진짜 따뜻하네요. 그리고 여기가 이 동굴과 이 바위가 바람을 막아주는 것도 있어요. 아까 정상에 올라갔을 때는 살짝 바람이 있었거든요. 바람만 없어도 이렇게 날이 좋습니다. 아 근데 저 동굴 안에 자꾸 뭔 소리가 나. 뭔 소리지? 오늘 저녁은 별게 없습니다. 편육을 가지고 왔어요. 자꾸 저 안에서 소리가 나거든요. 들리세요? 뭔 소리야 이게 도대체. 나 미치겠네. 잠 못 자게 생겼네. 잠 못 자게 생겼어 지금. 오늘은 간단하게 편육을 가지고 왔어요. 왜 이렇게 맛이 없어 보이지? 자, 이렇게 상추랑 케일이랑 부추랑 쌈장이랑 해가지고 가지고 왔어요. 편육. 쌈 싸 먹을 거예요. 이렇게 쌈장 발라서. 스카치 위스키를 여기다 조금 담아왔어요. 커터칼이라는 스카치 위스키거든요.
무라카미 하루키가 이거를 즐겨 마셨다고 하네요. 그래서 저도 사봤어요. 괜히. 위스키 맛은 잘 몰라요. 그냥 먹는 거예요. 무슨 편육을 이렇게 쌈에 싸먹냐 하시겠지만 생각보다 무지 잘 어울립니다. 맛있습니다. 야, 이거 맛있네. 진짜 오래간만에 먹어요. 짠. 쌈을 많이 가지고 올 걸 그랬어요. 지금 쌈이 다 동났어요, 지금. 야, 이거 생각보다 맛있어가지고 다음에는 쌈을 더 많이 갖고 와야 되겠다. 이거 부족하네. 제가 쌈을 좋아하거든요. 쫄깃쫄깃. 이 쌈이 지금 이제 마지막 쌈이에요. 고기는 더 남았는데 쌈이 부족하네. 짠. 제가 오늘 이상하게 배낭이 너무 가벼운 거예요. 이리 봐도 저리 봐도 뭘 놓친 게 없는 줄 알았거든요. 근데 제가 패딩을 놓고 온 거죠. 아직까진 패딩이 필요하단 말이죠. 이거 안에도 뭐 후드부터 시작해서 많이 껴있긴 했어요. 한 4가지를 안에 껴있긴 했는데 그래도 패딩 있어야 되거든요. 어쩜 이걸 깜빡할 수 있을까요? 미나야, 어쩜 그럴 수가 있니? 자, 이제 제 채널 영상에 왼쪽 상단에 보면은 보이시죠? 산소녀가 아니라 산소미나라고, 산소미나 이렇게 이름이 변경돼서 올라갈 거예요. 나 스스로가 좀 고민인 거예요. 왜냐하면 나 스스로에게 소녀라는 말을 못 하겠는 거예요. 그래서 안녕하세요, 산소녀입니다, 이 말을 못 하겠는 거예요. 뭔가 부끄러워진 거예요. 제가 나이가 먹었다는 증거일까요? 제 이름을 따서 산소미나라고 채널 이름을 바꾸려고 합니다. 제 채널명 산소녀라는 그 이름으로 많이 사랑을 해주셨는데 제가 이제 좀 나이도 한 살 먹어가면서 소녀라는 말이 나 스스로에게 자꾸 붙지가 않아요. 그래서 채널 이름 바꾸려고 합니다. 산소미나. 안녕하세요, 산소미녀입니다. 가끔 이렇게 실수할 수도 있겠죠. 안녕하세요, 산소미녀입니다. 안녕하세요, 산소미녀입니다. 안녕하세요, 산소미나입니다. 이렇게 뭔가 제 이름으로 하면은 제가 좀 많이 편할 것 같아가지고 채널 이름 바꾸려고 합니다. 은근히 이런 생각 하시는 분들이 있을걸요. 이게 무슨 소녀야? 이거 소녀 맞아? 이거 뭐 소녀 아닌데 뭐 아줌마가 뭐 소녀라고 하고 있어. 이렇게 생각하시는 분들 있으시잖아요. 제가 다 알아요. 이게 뭐 단번에 확 바꾸면 좋겠지만 이것저것 막 하는 일이 많다 보니까 뭐 차근차근 조금씩 바뀔 거예요. 짠. 이 동굴에서도 또 저 혼자만의 시간을 가지면서 어둑어둑한 이 밤 하늘을 보면서 별은 그렇게 많이 보이진 않네요. 저기 안쪽에서 자꾸 소리 나는 것만 조금 신경이 쓰일 뿐입니다. 네, 지금도 소리가 나고 있고요. 이게 소리가 들리실지 모르겠어요. 네. 네, 소리가 납니다. 근데 자꾸 뭐가
물 떨어지는 소리인가? 물 떨어지는 소리인 것 같기도 하고요. 요 앞으로 귀여운 야경이 보이네요. 9시 20분이에요. 9시 20분. 시간은 얼마 안 됐습니다, 여러분. 하지만 저 동굴에서 자꾸 이상한 소리가 나기도 하고 제가 또 동굴에 들어가서 저 소리의 원인이 뭔지 알고 싶지만 굳이 가지 않겠습니다. 괜히 무섭잖아요. 간식은 여기 양갱. 요즘에 또 그 노래에 빠져가지고요. 제가 그 노래 있잖아요. 밤양갱. 아니 그거 듣다 보니까 양갱이 너무 먹고 싶은 거 있죠. 그래가지고 양갱을 간식으로 가져왔어요. 떠나는 길에 네가 내게 말했지 너는 바라는 게 너무도 많아 잠깐이라도 널 안 바라보면 머리에 뿌리 나버린다니까 달디달고 달디달고 달디단 밤양갱. 밤양갱. 내가 먹고 싶었던 건 달디단 밤양갱. 밤양갱이야. 밤양갱. 밤양갱. 밤양갱이야. 내가 먹고 싶었던 건 달달한 밤양갱 밤양갱이야 떠나는 길에 네가 내게 말했지 너는 바라는 게 너무나 많아. 저 동굴 안에다가 막 똥 싸고 그러지 마세요. 아까 화 많이 나셨더라고. 똥 치운다고. 남의 똥 치운다고 아주 고생 많으셨어. 똥삽이 따로 있대요. 그 우리 조심하자고요. 우리 진짜 그러지 맙시다 진짜. 쓰레기 꼭 챙겨가고. 갑자기 지금 밤양갱 노래 부르다가 쓰레기 얘기로 넘어왔는데 아무튼 재밌습니다. 밤양갱. 자 여러분 저는 이제 자려고 합니다. 아주 혼자 밤양갱 신나게 부르다가 이제 자려고요. 그리고 졸려요 지금. 그래서 지금 누워보려고요. 오늘 근데 뭐 한 거 없는 것 같아요. 등산을 거의 뭐 산책 수준으로 하다 보니까 이제 나 머리 대면 잔다 이제. 저 이만 잘게요 여러분도 잘 자요 내일 아침에 보자고요 네 지금 시간은 6시 다 돼가네요. 지금 이곳에서 잠을 좀 제대로 잘 수 없는 게 밖에서 들리는 온갖 소리가 여기로 다 모이는 것 같아요. 예를 들어서 자동차 소리, 동네에 개 짖는 소리, 바람 소리. 근데 이 바람 소리가 어떻게 들리냐면 바닥에 낙엽들이 바람에 막 움직이는데 그게 조금 이상하게 들려요. 그리고 동굴 안에서 물 떨어지는 소리 들리고 뭔가 뚝뚝거리는 소리가 들리거든요. 계속 잠을 못 자겠어요. 아예 잠을 못 잔 건 아닌데 고라니 소리도 지금 들리거든요. 저쪽에서. 그리고 부엉이 소리가 들리는데 얘네들이 지금 막 날아다녀요. 그러고 싶진 않은데 제가 뭐지 하고 이렇게 랜턴 이렇게 킨단 말이죠. 이렇게 갑자기 저것들이 막 날아다니거든요. 막 이 주변을. 지금도 고라니 소리 들려요. 지금 고라니가 곧 이쪽으로 올 것만 같아요. 고라니가 자다 깨다 더 이상 잠을 못 잘 것 같고 지금 온갖 소리가 이쪽에 다 모이네. 저 지금 철수하려고요. 좀 무서워요. 계속 신경 쓰여요 소리가. 그래서 이런 경우가 처음이에요. 후다닥 철수하고 나니까 7시네요. 빨리 내려가겠습니다. 오늘 영상은 여기까지 할게요. 아무튼 우리 다음 영상에서 만나자고요. 빨리 갑시다. 오 빨리 가.